มันได้แต่ละอย่าง สิเฮ็ดหยังไงนะ ตำแจ่ว ตำแจ่วนึ่งผัก ปิ้งหมู จ้ำเอาบาดน่ะ ไม้หนึ่งจ้ำแจ่วไป กำหนึ่ง ลวกผักขึ้นมา ลวกไป เฮ็ดอันนี้แล้ว ธุระแล้ว ลวกผัก นึ่งข้าว นึ่งผัก แมวเอ้ย ตำแจ่วพื้นบ้านเฮาเด้อ ขั่วบักพริก ขั่วหอม ขั่วบักเขือ ขี้โลดน้ำปลา กินแบบนี้ค่อยแซ่บนัว แต่มันถึกขากูเด้อ ขี้โลดน้ำปลา ปลาแดก เอาแบบพื้นบ้านเฮาเนาะ เอาแบบพื้นบ้าน เอาแซ่บๆ เอานัวๆ ตำแจ่ว ผงชูรสเย็นบ่ ใส่หมดละ ใส่อยู่ติ ใส่ผงชูรส นัว หอม ใส่บักเขือมันสิแตก บักพริกสิบ่แหลก ใส่ลุ้นมา เอาหอมใส่ หอมเจียม หอมแดง ขั่ว เอาพื้นบ้านเฮานี่ละ นัวๆ เลย ขี้โลด ปลาร้านิดนึง ปลาร้านิดเดียว เหม็น เหม็นควันไฟ เหม็นกระทะ ก็แหลกละ ก้นครกมันตื้น เตรียมก็แหลก คนบ่เละ น้ำปลาหยอดลง จะก้นทางหันก็ได้ รสสุดท้ายก่อน อ้าว นัวแล้วบาดเนี่ย พื้นบ้านเฮา พื้นบ้านเฮา นัว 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 หยดใส่แล้วล่ะ เอาบาด แล้วละ ใส่ถ้วยขวด ใส่ถ้วย เก็บเกลี้ยง แล้ว ใส่ถ้วย เอาพื้นบ้านเฮานี่ล่ะ กิน แบบตลาดบ่ดี เอาแบบ กระเทียมกำบ่เนาะ อ่ะ มา แล้วสิล้างครก จะเอาหยังไปมุดไว้